쌀 보관. 아직도 플라스틱 쓰고 계세요? 쌀 보관하기 은근 어렵잖아요. 벌레 꼬이거나 냄새 배이지 않게 밀폐는 잘 되는지, 매일 먹는 건데 환경 호르몬의 미세 플라스틱 걱정까지. 그래서 준비했어요. 미세 플라스틱 걱정 없는 레베노프 내열 유리 밀폐 잡곡통. 자주 쓰는 양념부터 쌀, 잡곡, 밀가루, 시리얼은 기본. 밀폐력 좋아서 냄새, 습기 걱정 없고 실리콘 토출구로 흘림 없이 딱 필요한 만큼 덜어 쓰기 편해요. 요 뚜껑은 소분할 때 깔때기로 사용하고 덜어낼 땐 계량컵으로. 내열 유리라 뜨거운 육수도 오케이. 레베노프 내열 유리 보관함으로 야무지게 정리해보세요.